హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు కుబేర ప్రాపర్టీస్. ఈరోజు మనకు మంచి ప్రాపర్టీ అండి, చిన్న ప్రాపర్టీ, మిడిల్ క్లాస్ వాళ్ళకు మంచి గుడ్ న్యూస్ అని చెప్పాలి. మనకు JNTU కూకట్పల్లి ఉంది కదండి, దానికి జస్ట్ 300 మీటర్ డిస్టెన్స్, వాకబుల్ డిస్టెన్స్లోనే మెట్రో స్టేషను. మనకు 50 స్క్వేర్ యార్డ్ ఈస్ట్ ఫేస్ G+2 కన్స్ట్రక్షన్. అది సెల్ఫ్గా తనే కట్టుకున్నాడండి. ఇది రిజిస్ట్రేషన్ ప్రాపర్టీది, క్లియర్ టైటిల్. ప్రాపర్టీ మంచి ఛాన్స్లో కూడా వస్తుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు డిస్క్రిప్షన్లో నెంబర్ ఇస్తే కాల్ చేయండి. దీని డీటెయిల్స్ అయితే మనకు ప్రజెంట్ G+2 కన్స్ట్రక్షన్లో 21,000 రెంట్ వస్తుంది. ఇప్పుడు ఫ్రంట్ 20 ఫీట్ రోడ్ చూస్తున్నారు, మంచి రోడ్ బాగానే ఉంది. కాబట్టి ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడండి. రేటు కూడా మనకు మంచి ప్రైస్ వస్తుంది. మాకు చిన్న ఫ్యామిలీ ఉండాలి అనుకుంటే, మెట్రో స్టేషన్కి, హైవేకి, ముంబై హైవేకు దగ్గరలో వాకబుల్ డిస్టెన్స్లో కావాలి అనుకునే వారికి మాత్రం చాలా బాగుంటుంది. ఈ ప్రాపర్టీ అంత దగ్గరలో రావడం ఫస్ట్ టైం అనేది. దొరికిన రేట్ ఎక్కువ చెప్తుంటారు. ఇది మంచి ఒక ఫ్లాట్కు పెట్టే అమౌంట్లోనే మనకు ఇండిపెండెంట్ హౌస్ వచ్చేస్తుంది. ఇది G+2 పెట్టారు. 1 BHK ఇచ్చారు. గ్రౌండ్లో 1 BHK ఇచ్చారు, ఫస్ట్ ఫ్లోర్ 1 BHK, సెకండ్ ఫ్లోర్లో కూడా 1 BHK ఇచ్చారు. 21,000 రెంట్ వస్తుంది. ఇంటీరియర్లు కూడా చూస్తున్నారు కదా, పూజా రూమ్, అవతల కిచెన్, సపరేట్ పూజా రూమ్ ఇచ్చారు. ఇక్కడ కిచెన్, మళ్ళీ హాలు, బెడ్రూమ్, 1 BHK అండి. ఇది మాత్రం చాలా బాగుంది. మీకు ఇలాంటి ప్రాపర్టీస్ పెడుతూనే ఉంటాను. మీరు జస్ట్ ఫాలో అవ్వండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ యాక్టివ్ చేయండి. మీకు ఈజీగా 1 వీక్లో మీకు దొరికిపోతాయి. ఈ ప్రాపర్టీ అయితే చాలా బాగుంది. జస్ట్ చిన్న ఫ్యామిలీకి మాత్రం హైలైట్. ఇది రెంటల్ ఇన్కమ్ కావాలి అనుకునే వారికి కూడా చాలా బాగుంది. మంత్లీ ఒక 21,000 నెట్ వస్తుంది. బాగుంది. ఓకే ఫ్రెండ్స్, ఇలాంటి ప్రాపర్టీస్ మీరు పెడుతూనే ఉంటాను, చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్. మీ కుబేర ప్రాపర్టీస్ రాజు.